आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा राजा मानंकर राजा जीसु अटंती से तो जीसु अटंती प्रभु मानंकर प्रभु जीसु अटंती से तो जीसु अटंती से तो प्रभु दया क्षमा शांति प्रेम न्याय अटंती आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा जगत को सृष्टि कले पुत्रंकु देले से तो पुत्रंकु देले पापी मानंकर पाई मुक्ति प्रदान कले मुक्ति प्रदान से तो प्रभु दया क्षमा शांति प्रेम न्याय अटंती आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा दिन दुखींकु से तो आश्रा दियंती से तो आश्रा दियंती निराश मानंकु से तो घरे रखंती से तो घरे रखंती से तो प्रभु दया क्षमा शांति प्रेम न्याय अटंती आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा आसो आसो सर्वे आमे गीत गाइबा गीत गाइबा बुआ ए सृष्टिर कोता मोके सांग सबुले पहिले महाप्रभु सबू बनाइला हाय संसार बनाइला आउरी बादली ऊपर तारा मन के हाँ है बेल के बनाइला जन के बनाइला है गछपतर के चेर सुडंग के बनाइला बाइले अरे मनुष्य के मिसा है बनाइला आउरी हाय मन निको रेलाई हाय मन महाप्रभुर कोता मानते रेलाई आउरी महाप्रभु हाय मन के बड़े श्रद्धा हेते रेलाई हाँ मात्र गोटेक दिन शैतान हाय मन के महापुर कथा ना मानवा काजे फुसाई करी तार कथा सुनी करी महापुर कथा के अमान्य करलाय ओहो आउरी तार पचे हाय मन आमर महाप्रभुर परा निको महाप्रभु के श्रद्धा करके ना पारलाई हाँ এটা সৎ কথায় সংসারানে জন জনমছি হায় পাপর বাটে ধরি আইসি हाय मन निजर निजर बाट धरला उतारे महाप्रभु हाय मन के खेदी देला कि ना নাই বেটা মাপুরু সাংসি আছে হাইমন কে ছাড়ি দেই নাই হাইমন কাজে মাপুরু বড়ে দুঃখ করলা মাপুরু জানে যে জন মন পাপ বাটে জিবার হাইমন মরলা পচে নরকানে বড়ে হরবর হেবায় হাইটা কাজে মাপুরু গোটেক লোক মিশা এমতি হরবর না হুয়ত বলি ইচ্ছা করলায় तेबे महाप्रभु केंता करसी তুই হাই কথানি জানিস বেটা মাপুরু সংসার के एतकी भोल पाइलाय जे हाय निजर गोटकी बोली बेटा के ए संसार थाने पटाइलाय जेमती हो जोनी जदि ताके विश्वास करसी हाय मोरी ना जाई सबु दिनर जीवन पाइसी महापुरुर बेटा लोक मन संगे रेबा काजे संसारे आसिरेला हाय राजा पारा कि सावकार पारा ना रे करी गरीब लोकर मनर पारा रेला गरीब मनर दुख समावेत रेला तांकर संगे अल्प मिसाई पाप ना करला मातर हाय आमर पाप काजे क्रूस काटे हाथ धरा पड़ला क्रूस थाने सर्वा काजे ताके जन लोक विश्वास करसी हाय मरी ना जाई सबु दिन जीवन पाइसी हेले सबु दिनर जीवन बोलले काटाय ना हाँ हाँ बेटा तू जानिस हाय मोरला उतारे 3 दिन पचे जी करी उठला आरे 3 दिन सोयला पचके बाट पायला हला जन मन जीशु महाप्रभु के विश्वास थाने धरबाय हाय मन हाय बाटे जीवाय सरगपुर जीवार बाट हाय मन मन भितरे सबु दिनर जीवन रहीसी जन मन जीशु महाप्रभु के पापले बचाइसी बोली विश्वास करबाय जन मन जीशु महाप्रभु के विश्वास ना करत हाय मन केंता है भाई
हाय मन काजे सबुदिन नरक बाट खोला रहीसी महाप्रभु सांगवा अचत जन मोर बेटा के विश्वास करसी हाय ना सबु जीवन पाइसी मातर जन मन मोर बेटा के ना माने हाय माने जीवन केवल ना पाए मातर महाप्रभुर इच्छा करवा लोक हेसी हाइटा काजे आमे सबु जीशु महाप्रभुर कथा सबु लोक के सांग के पड़सी जन मन की हाय मन तांकर विश्वास करवाए के ना पारत और सब उद्धार पाइबाय। आसनो नन्नुनी पिलटोकी मने गीत नाच करू आसनो नन्नुनी पिलटोकी मने गीत नाच करू यीशु महाप्रभु जन्मदिन केनुको करी मानु हो सुना मरो आया बुआ भाई बहिनी मन आसनो नन्नुनी पिलटोकी मने गीत नाच करू आसनो नन्नुनी पिलटोकी मने गीत नाच करू यीशु महाप्रभु जन्मदिन केनुको करी मानु हो सुना मरो आया बुआ भाई बहिनी मन सिहुदा बोली देश बेतलेहेमर नगर ताने गाय साले जीशु जन्मलाय गाय सैबा डंगाने जीशु सोलाय सिहुदा बोली देश बेतलेहेमर नगर ताने गाय साले जीशु जन्मलाय गाय खाइबा डंगाने जीशु सोलाय आया मारिया बुआ जोसेफ बड़े सरदा मने आया मारिया बुआ जोसेफ बड़े सरदा मने हेतु कोरी विश्वास कलाय महाप्रभुर कथा आने हो सुना मोरो आया बुआ भाई बहिनी मन आसनो नानुनी पिलटोकी मने गीत नाच करू आसनो नानुनी पिलटोकी मने गीत नाच करू यीशु महाप्रभुर जन्मदिन केनुको करी मानु हो सुना मोरो आया बुआ भाई बहिनी मन बादली ऊपर लेंजिया तारा झिकमिकी गला पारा बादली ऊपर लेंजिया तारा झिकमिकी गला पारा सारा जगत तोरो राजा जन्म ले जानला दे सारा हो सुना मरो आया बुआ भाई बहिनी मन आसनो नानुनी पिलटोकी मने गीत नाच करू आसनो नानुनी पिलटोकी मने गीत नाच करू यीशु महाप्रभु जन्मदिन केनुको करी मानु हो सुना मरो आया बुआ भाई बहिनी मन आसनो नानुनी पिलटोकी मने गीत नाच करू आसनो नानुनी पिलटोकी मने गीत नाच करू यीशु महाप्रभु जन्मदिन केनुको करी मानु हो सुना मरो आया बुआ भाई बहिनी मन आसनो नानुनी पिलटोकी मने गीत नाच करू आसनो नानुनी पिलटोकी मने गीत नाच करू यीशु महाप्रभु जन्मदिन केनुको करी मानु हो सुना मरो आया बुआ भाई बहिनी मन। खूबे बरस आगे महाप्रभु संसार सबु लोक मन के देखला और निस्तार दुख करला हाइटा काजे बोलले सबु लोक मन खराब पाइटी करते रहला हाय देखला जे कोनी मिसा ताके ना मानवा आचत हाय मानला जे सबु बेले हाय मन डरबा आचत पाप करला काजे सबु बड़ कष्ट पाइते रहला सबु लोक सबु बेले सबु काम काजे डरते रहला लोक मन जन खराब काम धंधा करते रहला हठात काजे महाप्रभु बड़े दुख करला हाय आजी मिसा दुख कर सियाचे आमर खराब काम काजे महाप्रभु जाने जे शैतान आमके बांधी देला आचे और ताकर लगे आसवा काजे ना देसी भिन बाटे नहीं जाइसी आचे महाप्रभु चिंता कला मुई ई माने मन के शैतान थान ले छाड़ाईबी और मोर लगे आनबी मुई मोर निजर बेटा के पटाई करी तार काजे ए काम करबी हाय तो मोर समान आए तार नाम जीशु आए जीशु महाप्रभु सरगपुरर तार घर जगह छाड़ी ई संसारे आने आयला हाय लोक मन रो संगे हिंडा बुला हेला हाय सत माने और सत महाप्रभु आमर पापर बदला हेला करी गटक दिन हाय क्रूस काटे मरीगला और आमर पापर ऋण सुझी देला मातर मरना ताके धरके ना पारला जीशु महाप्रभु मरना थानले और जी उठला शैतान रो बपू के और देवता डुमार बपू के हराय करी मराई देला काय काजे करले तार बपू शैतान रो बपुले खुबे आए हाय एका शैतान ले आमके बचाई के पारसी देवता डुमा चिल्डाइनी सबुले तार बपू अधिक आचे सुना एबे सुना जीशु महाप्रभु केंता गोटक भूत धरला माने
ভূত ছাড়াইলা। গটক দিন গটক মানে যিশুর লগে গদবত্তে আইলা। হায় ভারী কলার হেতে রেলা আউরি নিজে মারাই হেতে রেলা। ভূত ডুমা মন তাকে হেন্তি করতে রেলায়। এ ভূত মন তাকে মরাই দেওয়া কাজে মন করতে রেলায়। যিশু মহাপ্রভু হাই মনকে না ডরি করি তার লগে গলায় আউরি বললায়, এ ভূত ডুমা এমানেকে ছাড়ি দেই পলা। যিশু মহাপ্রভু এতকি বললা ধাপরে হাই ভূত ডুমা হাই মানেকে ছাড়ি পলাই গলা। হাই মানে নিজে হই করি যিশু মহাপ্রভুর লগে আসি সাংলা, যিশু মহাপ্রভু তোকে জুয়ার, মুই এবে নোয়া মানে হেলি। তমে ভূতকে খেদি দেলাস, মুই এবে তুমর পচে পচে সবুবেলে আসবি, আউরি জন কাম কর বলি কইলে মুই হাইটা করবি। যিশু মহাপ্রভু সবুলে অধিক বপুবালা আয়। হাই তমকে আউরি মকে বচাইসবা কাজে আসিরেলা। তমে যদি এবে তাকে নিজর সৎ মহাপ্রভু বলি মানবাস, তেবে হাই তমকে বচাইছি। হাই তমর মন ভিতরে রেলা, গাগর ভিতরে রেলা দেবতা ডুমা ভূতকে নিকরাই দেইছি, খেদি দেইছি। তমে আউরি ভূত ডুমাকে না ডরাস, শয়তানকে না ডরাস, কাইটাকে না ডরাস। আশা আমি সবু এবে যিশু মহাপ্রভুর লগে উঠি আসু, তার কথা মানু, তাকে বিশ্বাস করু। হায় একা সবুলে বড় আয় আউরি সবুলে বপু মানে আয়। তমে সবু নিক নিক আয় তো কাই কাজে এতকি বিলম্ব করলাস? নাই বাবু, এবর্ষে আমি ভারী ধান্দা ধুপা হয়ে গলু, ভারী হরবর হয়ে গলু বাবু। কেনতা? আমার মাই পিলা সবুকে জোর মুন্ডেলা, গোটেকে ছাড়লে আউরি গোটেকে এমতি সবুকে পাতি মুলাইলা বাবু। হ্যাঁ হ্যাঁ, মুই ভাবি আছি তুমি সবু সিরা গুনিয়া করিবা চাস। হ্যাঁ বাবু, একে তাকে ডাকি ডাকি গরিব হয়ে গলু বাবু। এমতি করলে আউরি আমি বাঁচকে না পারু বাবু। তুমি সাহায্য করা, কোন দিশারি গুনিয়াকে ডাকবো? যদি আমি দিশারি গুনিয়া না পাও তবে এই গাঁ ছাড়ি উঠি যাব বাবু। শুরু ভাই, তুমি জন্তি গলে মিশা, জনি দিশারি লগে গলে মিশা না হে। মাতর গোটেক ভল দিচারি আছে, হাই কনি দেবতা ডুমাকে না ডরে। তুমি তাকে যদি ডাকবাস তোমার ঘরে আস বলি, মাতর দেবতা ডুমা তাকে ডরি করি পলাইবাই। হায় আত্মার দিশারি আয়। হ্যাঁ কায় হেলা, হাইটা কেমতা দিশারি আয় বাবু, তার কথা মোকে সাঙ্গা। মুই সৎ কথা কইবিয়েছি, হাই যিশু মহাপ্রভু আয়। এমতি গুনিয়া দেবতা তার লগে না আচত, যিশু মহাপ্রভু লগে জন্মন আইবাই, তেবে হাই মন বাঁচবায়। তুই মিশা যদি যিশু মহাপ্রভুর কথা মানবিস, তেবে তুই মিশা যিশু মহাপ্রভুর গোটে গুনিয়া হেবিস আর তার শিষ্য হেবিস। যিশুর নামে ভূত ছাড়াইলে আমকে হাই ভূত ডুমা হরবর না করে তো বাবু? কষ্ট দুঃখ হয়েছি মাতর আমি না ডরু। কাই কাজে বললে যিশু মহাপ্রভু সাংলা আছে, হায় আমকে সাহায্য করছি। তাকর ভারী বপু আছে, হায় সবু দেবতা ডুমালে অধিক বপু মানে আয়। তুই মিশা যিশু মহাপ্রভুর দলর লোক খেবিস, হেকে পারবিস? মুই না জানি বাবু, তাঙ্কর সঙ্গে কেনতা মিশবার আয়, তাকে কেনতি দেখতে পারবি মুই সাঙ্গানি বাবু মোকে। বাবু, মুই জন যিশুর কথা সাংবি আছি, হাই এ সংসারর রাজা মানর নুয়ায়, হাই মানে মাপরু আয়, হাই মাপরুর বেটা আয়। সতে তেবে মোকে তাঙ্কর কথা সাঙ্গা, আর মুই কেনতা তাঙ্কে দেখতে পারবি হাইটা মিশা সাঙ্গা। শয়তান দেবতা ডুমা মনর গুরু আয়। শয়তানর লোক মন দেবতা ডুমার কথা মানবায়। মাতর হাই মন তাকে ভারী হরবর করবায় আউরি মরবা বাট দেখাইবায়। মাপরু তাকর বেটাকে এ সংসার থানে আমর শয়তানর লোক মনকে ছাড়াইবা কাজে হাই মরনা থানলে জিতলা। মাপরুর বেটা যদি না মরি রেতা, তেবে তার আসলা পাইটি সিদ্ধ হই না রেতা। যিশু মাপরু সাঙ্গি রেলা, মুই মরি যাবি, মাতর 3 দিন উতারে আউরি উঠবি। কেতেক দিন উতারে হাই মরিগলা, আর সৎকে সতাকা 3 দিন উতারে উঠলা। আমর পাপ কাজে মরিগলা, মাত্র মরবা কাজে দি করি উঠলা। হাই শয়তানর আউরি তার চেলা মনর সবুর বপুকে সরাই দেলা। এবে জনমন যিশু মহাপ্রভুর কথা মানবায় আউরি তার দল আনে মিশবায়। হাই মন আউরি ভূত ডুমা ধরা না হত। সংসারর বিস্তার জাতি আছে, মাতর আত্মা 2টা, গোটক শয়তান আর গোটেক যিশু মহাপ্রভু।
शैतान बोले मरवाटा और जीशु महाप्रभु बोले जीवन। तुई जदि शैतान के छाड़ी जीशु महाप्रभु के धरबिस तेबे तुई जीवन पाइबिस। एबे मुई जेंती पाइली अछि और जीशु महाप्रभु तोके शैतान ले बाचावा काजे तोके डर भेल की ना चापाए। हाँ मैतर मुई विश्वास करबी अछि एटा सब सत कथा है। मुई एबे जीशु महाप्रभुर कथा एका मानबी और शैतानर कथा केबे बिसा ना मानी। मुई एबे जीशु महाप्रभुर पछे पछे जीवी। तुमके विस्तार जुआर लागो। ए पापी ना जा दोखी दोखी, ए पापी ना जा दोखी दोखी। तोर काजे जन्म हेलाई अंदर सब उजल कोलाई बाट देखाय देला काय। ए पापी ना जा दोखी दोखी। तितली हिम गोर गुहाले मारिया मार कोले सबुर काजे जन्म हेला ए सीतर बेले। हिमर गोर गुहाले मारिया मार कोले सबुर काजे जन्म हेला ए सीतर बेले। इमानुएल बोली नाम धरी, इमानुएल बोली नाम धरी मोज पोरे जन्म हेला जीशु। ए पापी ना जा दोखी दोखी, ए पापी ना जा दोखी दोखी। आशा आशा आया बुआ भाई बहिनी सबू नाची नाची गाई गाई ताके दोखे जीबू। आशा आशा आया बुआ भाई बहिनी सबू नाची नाची गाई गाई ताके दोखे जीबू। इमानुएल बोली नाम धरी, इमानुएल बोली नाम धरी मोज पोरे जन्म हेला जीशु। ए पापी ना जा दोखी दोखी, ए पापी ना जा दोखी दोखी। तोर काजे जन्म हेलाय अंदर सबू उजल कोलाई बाट देखाय देला काय। ए पापी ना जा दोखी दोखी, ए पापी ना जा दोखी दोखी, ए पापी ना जा दोखी दोखी, ए पापी ना जा दोखी दोखी। ए मैतर तुम काय करबा चास? मुई गोच रोपबा काजे माटी जोतनाई बियाची। सबु लोकर जीवन थाने कायटा नहले कायटा যত্নাইবার কাজে মাটি রেবা আচত নয় কিনা। ডঙ্গর বেড়া যত্নাইবার, ঘর কুড়িয়া যত্নাইবার, খাদি পিদি যত্নাইবার আউরি মরবা কাজে মিশা যত্নাইবার পড়ছি। এটা তো মুই চিন্তা করি না রেলি। গোটেকলো যদি নির্ণয় বেমার থানে না পড়ে তবে হাই কেনতা মরবা কাজে যত্ন করছি এটা তো মুই জানকে না পারবি আছি। এমই তোর হাইটা তো আমকে করকে পড়ছি। খাদি খদি তো 2 দিন রায়, মাতর আমর আত্মা ସବୁଦିନ রায়। ই জীবন তো আমর আরমায়। ଆମେ ମରିଗଲା ପଛେ ଜନ୍ ଜୀବନ ମିଲ୍ସି, ହାଇ ଜୀବନ କାଜେ ଯତନ କରବାଟା ବଡ଼ କଥା ଆଏ। মইতর মুই ই কথা চিন্তা করি করি আছি যে কোন কথা সতায়। কোনি কোনি সাংবা আচত মরিগলে তো সবু গলা। আউরি কেতক লোক সাংবা আচত আমি মরিগলে হামর আত্মা আউরি গোটক গাগর থানে জনম হেসি। আউরি কেতক লোক সাংবা আচত এবে আমি যেন্তা সংসার আনে আচু আমি মরিগলে মিশার এমতি একা আউরি গোটক সংসার থানে যাই রেবুবে। এমতি কেতেক লোক কেতেক কথা কইবা আজত আমি কোনটা সৎ বাট কেমতা জানকে পারবু আর কেমতা হাই জীবন কাজে যতন করকে পারবু। হ্যাঁ, খুবে লোকর জীবন তি এমতি প্রশ্ন মনে আছে। মাত্র সৎ মাপ্রু থানে গোটেক খবর আছে। হাই খবর আমকে এসবু প্রশ্নর সৎ সৎ উত্তর দেছি। জন্মন হাই খবর শুনবা আচত, হাই মন খুবে নিক আচত। হ্যাঁ, মুই মিশা হাই সব শুনকে ইচ্ছা করবে আছি। মোকে মিশার সাংবাস কি সৎ মাপ্রু কয়বা আচত আমর গাগর মরি যাইছি, মাত্র আমর আত্মা সবুদিন অমর রয়েছি। জন মনর পাপ ক্ষমা করা গলার নাই, হাই মন সবুদিন কাজে নরকে যাবায় আর দুঃখ পাইতে রেবায়। এটা তো বড় ধান্দার কথায়। এমতি হরবর থানলে
খসর কে পার কে হেসি কিনা মহাপ্রভু গটক বাট বনাইলা আছে আমার পাপর বোঝ বইবা কাজে তার গটকি বলি বেটাকে দেলা আছে আমার পাপ কাজে যিশু মহাপ্রভু ক্রুশে আনে মরলা আছে যদি আমি তাকে বিশ্বাস করি তার কথা মানবু তেবে হায় আমার পাপকে ক্ষমা করে দেইছি আউরি আমি যদি এভরি এ জীবন থানে রেউ রেউ তার কথা না মানু তেবে সরলা উতারে ভারি বিলম্ব হই যাই রেছি মাপ্রু সাংবা আচত মানে গটক দিন মরছি একা মরলা উতারে তার বিচার হেসি হেলে মুই তোমার এইসবু কথা শুনি বড়ে শ্রদ্ধা হেলি মুই এতারলে পইলে সৎ মহাপ্রভুর কথা শুনি না রেলি তাকে জানি না রেলি মাতর এবে মুই মিশার হাই দিন কাজে তিয়ার পড়বি মুই যিশু মহাপ্রভুকে বিশ্বাস করবি আউরি তাকে পাপর ক্ষমা কাজে মাংবি মুই তাকর কথা মানবি আউরি খরাপ পাপচ বাটলে লেউটি আইবি তুমি যদি এসবু করবাস তেবে তোমার মন শান্তি আউরি শ্রদ্ধা থানে পুরি যাইছি এসবু যিশু মহাপ্রভু থানে আছে গটক মানের দুইটা বেটা রেলা সান বেটা তার বুয়াকে সাংলা বুয়া মোর ভাগর ধন মোকে দে তার বুয়া সবু ধনকে দুই ভাগ করি গটক ভাগ বড় বেটাকে আউরি গটক ভাগ সান বেটাকে বাটা করি দেলা কেতেক দিন ভিতরে সান বেটা তার বাটার ধন সবু বিকি দেই দূর দেশকে উঠিগলা হাই তি হায় তার সবু ডাবু এনে তেনে করি বুড়াই দেলা হায় খুবে ফটেই ঘেনলা হায় হাই থানে জুয়া খেললা মদ পিলা আউরি বাইলে মনকে লাগলা এমতি নানা প্রকার মন্দ ময়লা কাম করি তার সবু ধন বুড়াই দেলা পচে হাই দেশে ভারি ভুক পড়লা হাই ভারি অদুয়ান হয়ে গলা হাইটা কাজে হায় হায় দেশর গটেক মানে লগে পাইটি করলা হাই তাকে বরিয়া চড়াইবা পাইটি দেলা হাই বেটা ভুক হেলা ভুকর ধাকা কাজে বরিয়া মনর খাইবা খাদি খাইলা মাতর তার পেট না পুরতে রেলা মাতর হাই হেতু করি মনে মনে চিন্তা করলা আরি মনে মনে কইলা কথা হেলা মোর বুয়ার কেতে কেতে কমিয়া আছে আউরি হাই মনকে খাইবার কাজে খাদির উনা নাই মাতর মুই ইতি ভুকে মরবি আছি মুই এবে মোর বুয়া লগে ଯିବି আউরি সাংবি বুয়া মুই মাপরু লগে আউরি তোর লগে পাপ করলি অছি মুই আউরি তোর নিজর বেটা বলা হেবার হক নিয়ায় মাতর তার বুয়া তার কমিয়া মনকে সাংলা সবুলে নিক ফটে আনি একে পিন্দা তার হাতে মুদি পিন্দা আউরি তার গড়ে কণ্ডেই দিয়াস আউরি সুনা গোটেক নিক বাচি পিলা আনি মারা আশা আমি সবু মিশি ভোজি ভাত করু কায় কাজে বললে মোর বেটা মরি যাই রেলা আউরি গোটেক থর জিলা হাজি যাই রেলা মিল্লা সবু মিশি নাট গীত গমাত করায় গলা এ কথানি যিশু মহাপ্রভু গোটেক দিন কইরেলা হায় আমকে কেতেক লাড় করছি আছে ই কথানি থানলে জানা পড়ছি আছে তার লগে লেউটি যাবা কাজে আমকে হায় সবুবেলে জাগলা আছে আমি সবু হায় হাজলা বেটা পারা আমি সবু আমর ইচ্ছা থানে আমর বাটে জীবু আছু আমি সবু পাপি আয় হেলে মিশা মাপরু আমকে প্রেম করছি আছে জেরদায় হেলে হাজলা বেটা হেজি করি লেউটি আসলা তার বুয়া বড়ে শ্রদ্ধা আনে বেটাকে নিজর লগে সঙ্গাইলা হেমতি একা মাপরু আমর আইবা বাটকে দেখি দেখি আছে আইবা বাটকে আমকে লেউটাই নেবা কাজে যিশু মহাপ্রুকে পটাইলা কুর্স কাটে আমার যিশু মহাপ্রু আমর কাজে মরিগলায় আমর কাজে দণ্ড পাইলায় হাইটা কাজে আমি দুঃখ দণ্ড থানলে বাঁচবা কাজে আশা আছে যদি আমি সবু পাপ ছাড়ি যিশু মহাপ্রু লগে জীবু তেবে হায় আমকে পাপলে ধই দেই পরচল করছি হায় একা আমর বাট দেখাইছি আমি মন কর দেই মহাপ্রুকে সাঙ্গু এ মহাপ্রু মুই পাপি মানে আয় মাতর মুই যিশু মহাপ্রুকে বিশ্বাস করবি আছি হায় মোর পাপ কাজে মরলা আছে হায় যিশু মহাপ্রু নাম থানে মোকে ক্ষমা কর
মুই পাপ থানে লেউটি আসবিছি মুই যিশু মাপ্রুর পিটি পিটি জিবি তুই মোর বুয়া মকে তোর হক বেটা বনা আমেন। পাপি না যা দকি দকি পাপি না যা দকি দকি তোর কাজে জন্ম হেলাই আন্ধার সবু উজ্জ্বল কলাই বাট দেখায় দেলাকায় পাপি না যা দকি দকি তিতলি হিম গোর গুহালে মারিয়া মার কোলে সবুর কাজে জন্ম হেলা শীতর বেলে তিতলি হিমর গোর গুহালে মারিয়া মার কোলে সবুর কাজে জন্ম হেলা শীতর বেলে ইমানুয়েল বলি নাম ধরি ইমানুয়েল বলি নাম ধরি মোর পরে জন্ম হেলা যিশু পাপি না যা দকি দকি পাপি না যা দকি দকি আশা আয়া বুয়া ভাই বইনি সবু নাচি নাচি গাই তাকে দোকে জীবু আশা আয়া বুয়া ভাই বইনি সবু নাচি নাচি গাই তাকে দোকে জীবু ইমানুয়েল বলি নাম ধরি ইমানুয়েল বলি নাম ধরি মোর পরে জন্ম হেলা যিশু পাপি না যা দকি দকি পাপি না যা দকি দকি তোর কাজে জন্ম হেলায় আন্ধার সবু উজ্জ্বল কলায় বাট দেখায় দেলাকায় পাপি না যা দকি দকি পাপি না যা দকি দকি পাপি না যা দকি দকি পাপি না যা দকি দকি। আসো সর্বে আমি গীত গাইবা